హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రవంతి కిచెన్ అండ్ బ్లాగ్స్. ఈ వర్షాకాలం చాలామంది దగ్గు, జలుబు మరియు గొంతు నొప్పితో బాధపడుతూ ఉంటారు. అలాంటి వాళ్ళ కోసమే ఈ అద్భుతమైన కషాయం. అలాంటి వాళ్ళు పొద్దున్నే లేచి ఈ కషాయం కాచుకొని ఒక టీ కప్ అంత తీసుకుంటే చాలు. జలుబు, దగ్గు మరియు గొంతు నొప్పి నుంచి ఖచ్చితంగా రిలీఫ్ అనేది ఉంటుంది. ఈ కషాయం ఎలా ప్రిపేర్ చేసుకోవాలనేది నేను మీకు ఈరోజు చూపించబోతున్నా. ముందుగా ఇంగ్రీడియంట్స్: అల్లం, యాలకులు, బెల్లం, వామ్, దాల్చిన చెక్క, లవంగాలు, జీలకర్ర, మిరియాలు, అలాగే పసుపు. ఇప్పుడు ప్రాసెస్: ఫస్ట్ ఒక గిన్నె పెట్టుకొని అందులోకి నేను 1 లీటర్ వాటర్ని వేసుకున్నాను. నేను తీసుకున్న ఇంగ్రీడియంట్స్కి లీటర్ వాటర్ని కరెక్ట్గా మెజర్ చేసి తీసుకున్నా. ఇలా వాటర్ వేసుకున్న తర్వాత కాసేపు బాయిల్ చేసుకోవాలి. తర్వాత 5 యాలకులు, 5 లవంగాలు, అలాగే 3 దాల్చిన చెక్క వేసుకొని మరిగించుకుందాం. దాల్చిన చెక్క అలాగే యాలకులు మంచి ఫ్లేవర్ని ఇస్తాయి కషాయానికి. దాల్చిన చెక్క ఇమ్యూనిటీకి కూడా మంచిగా యూజ్ అవుతుంది, అలాగే వెయిట్ లాస్కి కూడా. తర్వాత అల్లం కూడా వేసుకుందాం. అల్లం మీరు దంచుకొని అన్నా వేసుకోవచ్చు, లేకపోతే చిన్న చిన్న పీసెస్గా అన్నా వేసుకొని కట్ చేసుకొని వేసుకోవచ్చు. కొంచెం చిటికెడు పసుపు యాడ్ చేసుకోవాలి. పసుపు మనకి యాంటీబయోటిక్గా యూజ్ అవుతుంది. చాలామంది అంటుంటారు జలుబు వచ్చినప్పుడు వేడి నీళ్ళలో పసుపు వేసుకొని తాగితే చాలా బాగుంటుంది, మంచి రిలీఫ్ ఉంటుందని. అందుకనే నేను యాడ్ చేశాను. కొంచెం మరిగించాక దానిలో 1 టేబుల్ స్పూన్ జీలకర్ర, అలాగే 1 టేబుల్ స్పూన్ వాము, అలాగే మిరియాలు వేసుకొని ఒకసారి మిక్స్ చేసుకోవాలి. వాము మనకి డైజెషన్కి కూడా బాగా పనిచేస్తుంది, అలాగే మిరియాలు జలుబు చేసినప్పుడు చాలా మంచిది. ఇలా ఈ వాటర్ అంతా బాగా బాయిల్ అవ్వాలి. బెల్లం యాడ్ చేసుకుందాం. బెల్లం జస్ట్ ఏంటంటే కషాయం మనకి చేదుగా ఉంటుంది కాబట్టి కొంచెం స్వీట్ టేస్ట్ని యాడ్ చేయడం కోసం బెల్లం యాడ్ చేస్తాం. అలానే బెల్లం మన ఒంట్లో హీట్ ప్రొడ్యూస్ చేయడానికి కూడా పనికొస్తుంది. తర్వాత ఒక 20 మినిట్స్ వరకు ఇలానే కషాయాన్ని బాగా హై ఫ్లేమ్లో మరిగించుకోవాలి. మనం లీటర్ వాటర్ తీసుకుంటాం కదా, లీటర్ వాటర్ అనేది మన కషాయం అంతా ప్రిపేర్ అయ్యేసరికి 1/2 లీటర్ కింద వచ్చేస్తుంది. సో ఆల్మోస్ట్ రెడీ అయిపోయినట్టే. ఇప్పుడు నేను ఆఫ్ చేసేసుకున్నాను. కొంచెం సేపు చల్లార్చుకున్న తర్వాత దీన్ని ఫిల్టర్ చేసుకుందాం. చూసారా, నేను లీటర్ వాటర్ తీసుకుంటే 1/2 లీటర్ మాత్రమే కషాయం వచ్చింది. దానిలోకి ఫ్లేవర్స్ అన్నీ బాగా వాటర్లోకి దిగాక అప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలి. జలుబు, దగ్గు లేని వాళ్ళు కూడా వారానికి ఒకసారి తీసుకుంటే డైజెషన్ ప్రాబ్లమ్స్ కూడా రావు. మీరు ఈ టీ గ్లాస్ అంత తీసుకుంటే చాలు. పొద్దున్నే లేచాక జలుబు నుంచి మంచి రిలీఫ్ అనేది మీకు వస్తుంది. కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని ప్రెస్ చేస్తే నా ఫర్దర్ నోటిఫికేషన్ మీకు వస్తుంది.